హాయ్ ఫ్రెండ్స్, అందరికి నమస్కారం అండి. సో ఈ వీడియో ఏంటి అంటే, అందరి దగ్గర వాషింగ్ మిషన్లు ఉంటాయి, కానీ మీకు ఒక చిన్న డౌట్ ఉంటుంది, ఏ లెవెల్ ఆర్పిఎం లెవెల్ అన్నది బెస్ట్ అని మీకు ఒక క్వశ్చన్ అనేది ఉంటుంది. సో ఫ్రెండ్స్, ఈ వీడియోతో ఒక క్లారిటీ తెచ్చేస్తాను. చూడండి, ఆర్పిఎం లెవెల్స్ అన్నది మనకు నీటి శాతాన్ని తీసేదాన్ని మాత్రమే డిసైడ్ చేస్తుంది ఫ్రెండ్స్, ఓకేనా. అది ఉతికే ప్రాసెస్ని డిసైడ్ చేయొద్దు, ఓకే. సో ఫ్రెండ్స్, ఇప్పుడు చూడండి, మిక్స్డ్ లోడ్ అనేది ఇక్కడ ఉంది. దీన్ని సెలెక్ట్ చేస్తే 1400 ఆర్పిఎం అన్నది మనకి చూపిస్తుంది. ఇప్పుడు డెలికేట్ చూడండి, ఇది మ్యాక్సిమం 600 మాత్రమే అలో చేస్తుంది. వీళ్ళు ఏదైతే మ్యాక్సిమం అలో చేస్తున్నారో దాన్ని ఎప్పటికీ పెట్టకండి ఫ్రెండ్స్, ఓకేనా. సో మిక్స్డ్ లోడ్లో మనకు డిఫాల్ట్గా వాళ్ళు 800 స్పిన్ అనేది సెలెక్ట్ చేసుకోమని చెప్తారు. బట్ ఫ్రెండ్స్, నేను పర్సనల్గా టెస్ట్ చేశాను. 400 ఆర్పిఎం సెలెక్ట్ చేసుకున్నా కానీ సూపర్గా పనిచేస్తుంది ఫ్రెండ్స్. మీరు 800, 1200, 1400 పెట్టుకుంటే మీకు క్లాత్ యొక్క మన్నిక అనేది చాలా తగ్గిపోతుంది, లైఫ్ అనేది ఖచ్చితంగా తగ్గిపోతుంది, మిషన్ యొక్క పెర్ఫార్మెన్స్ లాంగ్ రన్లో తగ్గిపోతుంది, ఇలాంటి లైఫ్ స్పాన్ ఆటోమేటిక్గా తగ్గిపోతుంది ఫ్రెండ్స్ మీరు హయ్యర్ ఆర్పిఎమ్స్ పెట్టడం వల్ల. నేను 400 ఆర్పిఎంలో ఏం జరుగుతుందని టెస్ట్ చేశాను. రియల్లీ మనం ఇంట్లో బట్టలు ఎట్లయితే ఉతుకుతామో ఆ విధంగా అవుట్పుట్ అయితే వస్తుంది ఫ్రెండ్స్. అసలు ముడతలు లేవు, బాల ముడతలు అసలే లేవు ఫ్రెండ్స్. నాకు తెలిసి మీరు 400 ఆర్పిఎం పెట్టుకున్నా సరే ఇది పర్ఫెక్ట్గా మిషన్ పనిచేస్తుంది. దానివల్ల మీకు బెల్ట్ తెగిపోదు, ప్రాబ్లమ్స్ రావు, మిషన్ వైబ్రేషన్స్ జరగవు, చాలా ప్లస్ పాయింట్స్ ఫ్రెండ్స్. మీరు ఒక్కసారి దాన్ని ట్రై చేసి చూడండి. నేనేదో చెప్పానని కాదు, నేను బోష్ వాషింగ్ మిషన్ వాడుతున్నాను, నాకైతే వర్కౌట్ అయింది. సో మీరు బోష్ వాడుతున్నట్టయితే ఒకసారి ట్రై చేయండి, నేను చెప్పింది నిజమా కాదో. వన్స్ మీకు అది వర్కౌట్ అయ్యింది అంటే హ్యాపీగా మీరు 400 ఆర్పిఎం అనేది సెలెక్ట్ చేసుకోండి. ఇప్పుడు చూడండి, మీరు మిషన్ ఆన్ చేస్తారు, మిషన్ ఆన్ చేసిన వెంటనే డైరెక్ట్ స్టార్ట్ కొట్టద్దండి, మీరు స్పిన్ స్పీడ్ అనేది ఒక్కసారి చెక్ చేసుకోండి. ఎందుకంటే డిఫాల్ట్గా 1400 అనేది చూపిస్తుంది. సో మనం గ్యారంటీగా దాన్ని అంటే నీటి శాతాన్ని బిన్నే తీసేయాలి అనుకుంటే మ్యాక్సిమం 1200 పెట్టుకోండి, అది ఎమర్జెన్సీ పర్పసెస్ మాత్రమే. లేదు నేను ఆరబెట్టి చాలాసేపు తర్వాత తీస్తాను అనుకుంటే ఏం ఆలోచించకుండా 400 మోర్ దాన్ ఎనఫ్ ఫ్రెండ్స్, ఓకేనా. సో ఒకసారి ట్రై చేయండి, వర్కౌట్ అవుతుందా లేదా అన్నది వీలైతే కమెంట్ చేయండి, ఓకేనా. సో ఈ వీడియో ఎందుకు తీసానో మీకు అర్థమైంది. బట్ ఫ్రెండ్స్, మీలో చాలా మందికి ఒక చిన్న డౌట్ రావచ్చు. ఇప్పుడు నేను 1400 ఆర్పిఎం మిషన్ కొన్నాను, దీనివల్ల నాకు ఉపయోగం ఏంటి అంటే, ఉపయోగం ఉంది ఫ్రెండ్స్. ఎమర్జెన్సీ టైంకి యూస్ చేసుకోవచ్చు. ఇప్పుడు మీరు ఏదో ప్రోగ్రామ్కి వెళ్ళాలి, మీకు నచ్చిన బట్టలు మాసిపోయి ఉన్నాయి, సో వెంటనే తిరిగి మిక్స్డ్ రోడ్లో పెట్టండి, 1400 ఆర్పిఎం సెలెక్ట్ చేసుకోండి, తీసేయండి, డైరెక్ట్ వేసుకోండి, షొక్క వేసుకోండి, డ్రైవర్ ఫ్యాంట్ అన్నీ వేసుకోండి, బండి మీదకి వచ్చి రన్ పోండి, మీరు వెళ్ళే ట్రావెల్ టైంలోనే అది ఆరిపోతుంది ఫ్రెండ్స్, ఓకేనా. సో ఆ హైయెస్ట్ ఆర్పిఎమ్స్ వల్ల ఉపయోగం అదే, నీటి శాతాన్ని తీసేదే దాని యొక్క పని. సో ఎవరైతే ఎమర్జెన్సీలో యూస్ చేసుకోవాలనుకుంటే హ్యాపీగా యూస్ చేసుకోండి. సో ప్రతిసారి అదే చేయాల్సిన అవసరం అయితే లేదు. సో కొంచెం మిషన్ని లైఫ్ స్పాన్ పెంచాలనుకుంటే ది లోయెస్ట్ ఆర్పిఎం లెవెల్స్ వరకు కూడా వెళ్ళొచ్చు, అంతే, ఓకేనా. సో ఈ వీడియో అర్థమైంది అనుకుంటున్నాను. ఈ డౌట్ కూడా ఎవరో ఒకరు అడుగుతారనే ఉద్దేశంతో క్లియర్గా మళ్ళీ ఎక్స్ప్లెయిన్ చేస్తున్నాను, ఓకేనా. సో ఈ వీడియో ఇంతవరకు ఫ్రెండ్స్, తిరిగి నెక్స్ట్ వీడియో కలుద్దాం. అందరికీ టేక్ కేర్, బాయ్.